อันเนี้ยนะ นางยักษิณีอาจจะเป๋นตั๋วคนเดียวตี้ถวายสังฆทานแด่พระสงฆ์องค์ ต่อมาก็มีคนเฮียนแบบนางยักษิณีนั้นนะ ก็มาถวายสลากภัตเหมือนกับนางยักษิณี ก็เดี๋ยวจะเล่าหื้อฟังว่ายักษิณีเปิ้นเยียะอย่างใด เป๋นไปมาเหอะ มียักษ์ตวยกาอาจ๋ารย์ จะได้เป๋นยักษ์ เดี๋ยวเล่าหื้อฟังเนาะ เอ้า ศรัทธา ต๋อนนี้ก็จะปั๋นเวลาตี๋ 3 เถิงตี๋ 4 นี้ ใก้จะเถิงตี๋ 4 แล้วนะ ตี๋ 3:45 ปั๋นเวลาหื้อศรัทธาญาติโยมได้มาโทรเข้ามาออกอากาศตวยกั๋น ได้ฮู้ได้ฮับฟังว่าฟังจากอยู่ตี้ไหนนะ อยู่ตี้ไหนตางใดโทรมาอู้มาเอ่ยกั๋นได้เนาะ 0808844173 0808844173 โทรมาได้เลย โทรมาอู้มาจ๋ามาสนทนา สดับรับฟังจากตี้ไหนชัดเจนดีก่อนะ ชัดเจนอย่างใดนะ บอกกั๋นจิ่มเนาะ แล้วก็ใผมีอะหยังดีๆ ก็มาแบ่งปั๋นกั๋นได้เนาะ กำกดกำกลอนเกี่ยวกั๋นทำบุญ ทำกุศล หรือว่าเป๋นทำบุญแบบสลากภัตก็ได้ โอ้ ศรัทธาญาติโยม สุมาอภัยเนาะ บ่ได้เปิดโทรศัพท์กำเตื้อนะ เออ คนขี้ลืมนี่อย่างอี้นะ ศรัทธา บ่ได้เปิดโทรศัพท์กำเตื้อ หลายคน อาจ๋ารย์มันโทรบ่ติดอี้นะ โทรบ่ติด เพราะว่ายังบ่ได้เปิดโทรศัพท์กำเตื้อ เอา เปิดละ เปิดละ รอกำเดียว ใจ๋เย็นๆ เนาะ ใจ๋จุ่มๆ แป๊บนึ่ง เปิดแล้วเนาะ เปิดโทรศัพท์แล้ว ศรัทธาสักกำก็โทรเข้ามาได้ บอกหื้อเปิ้นโทรแล้วตั๋วเองปิดโทรศัพท์เนี่ย จบข่าวเท่านั้นเอง เอา เปิดแล้วเนาะ สัญญาณเปิดแล้ว มาเลย เจริญปอน 3761 นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ ตื่นเจ๊าเนาะ ฮะ ความได้โทร โอ้ ผมเป๋นคนบ่หลับบ่นอนครับ โอ้ เนาะ เป๋นผีบ้าแล้ว ถ้าบ่หลับนอนนะ ผีบ้าต๋าแจ้ง หืม เออ อยู่เป๋นกู้ธรรมะเนาะ โอ้ ดี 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 เออ ดี ดี ครับ จากก่อนเป๋นค้างคาวแล้วนี่ ฮะ จากก่อนเป๋นค้างคาวนี่ ครับ อดีตชาติเป๋นค้างคาวนี่ ชอบฟังธรรมะ ครับ ใช่แล้วครับเนาะ อ้าว สาธุเน่อ ขออนุญาตฮับสายอื่น โทรมาสนใจ๋นะครับ สาธุ อ้าว ปั๋นกั๋นคนเล็กคนน้อย ทักทายกั๋นไป ตางสามเมืองก็ลุกจัดเจ๊า โลดตะวันแจ้งแล้วครับปุ้น บ่หลับสักเตื้อ ฮะ บ่หลับสักเตื้อ เออ นั่นแหมคนละนี่ เออ บ่หลับบ่นอนนี่ ฟังเสียงหวาน หืม เออ ฟังอารมณ์ดี โอ้ เสียงหวานพร้อม ฮะ เสียงหวานพร้อม โอ้ เสียง อารมณ์ดีพร้อม เสียงหวานก็ต้องนับ ฟังแต่ตี 4 ทำงานแล้ว วันนี้ได้ยินอยู่พร้อม โอ้ สาธุเจ้าแม่ ปิดยุแล้วก้า ก็เปิดซุปเปอร์น่ะ ก็เปิดโทรศัพท์ เออ แล้วก็เปิดโทร เออ แล้วก็อย่างก็ อัน ก่อนจะนอนจะปิดไว้ทุกครั้งอะแม่ เพราะว่ามันเป๋น ใช่แล้ว คือ เนาะ สาธุเจ้า อ้าว สาธุ สาธุ อ้าว แม่ย่าน้องกัดจังมาแล้ว แม่ยายน้องกัดจังมาแล้ว กราบไหว้สาเด้อ ท่านพระมหาเจ้า เจ้า ตื่นก็เมื่อตี 3 มาแล้วเด้อ ได้ไหว้พระสวดมนต์โตย โอ้ ดีจังเลย โอ้ เจ้า มันเถิงเวลามันตึงปลุกเฮาแล้วเจ้า ดีละ ดีละ เอาธรรมะธัมโมเนี่ยเป๋นตี้จั้งตี้เปิ้งเด้อเจ้า ท่านพระมหา เจ้า แม่ แม่สุแก้ว ศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ เจ้า ฟังจากคลื่น 98.75 วัดห้วยตองสัก ชัดเจนชัดแจ๋วไปเลยเด้อเจ้าเด้อ สาธุ โอ้ ได้ยินวันนี้จะไปหลายตี้ จะไปวัดม่อนจำพอ แล้วลูกวัดม่อนจำพอจะมาเยี่ยมค่อยตี้จำตองเจ้า เจ้า สาธุ เนี่ย ถ้ามีเวลาปอจะไปแอ่วหากัดจัง ถ้าบ่ปอก็กลับบ้านด่วน เจริญปอนแม่คำนวณ อี่แม่ แม่คำนวณกำลังแข็ง เจ้า สาธุเจ้า จะไปแอ่วจำพอ ปี๋นี้บ่ได้ไปอะ หลวงปู่น่ะ เออ บ่ได้ไปเลย เจ้า เขาอิดเนาะ โอ้ มันไปไก๋วันนั้นก็อิดแล้วเนาะ เออ เจ้า แม่น เป๋นหยัง อี่แม่ เป๋นหยังเนาะ เข้าใจ๋กั๋น เข้าใจ๋กั๋นอยู่ เออ แต่ว่าอันนี้โอนปัจจัยไปหื้อเปิ้น ซื้อเก้าอี้อย่างแล้วนะ อ๋อ เจ้า ดีละแม่ หลวงปู่ก็ประกาศ เจ้า ตลอดเนาะ เจ้า ปี๋นี้บ่ได้ประกาศหื้อหลวงปู่ แต่ว่าตางลำปางก็ฮอมไปหลายอยู่ แม่เล็ก เจ้า ปวลีก็ฮอม แม่อันกาบแก้วก็ฮอม นะ ใจ๋ก็ตึงใค่ไป แต่มันเป๋นอิดเป๋นเออ ก็ตึงหันใจ๋ ใจ้ เป๋นจวนเนาะ ใจ้ ใจ้ ถูกต้องเจ้า เจ้า สาธุนะ เจ้า แม่นะ เจ้า สาธุเจ้า อ้าว ไปเมืองฝางก่อนเนาะ แม่บัวคำเมืองฝาง ตื่นเจ๊าอะละลู่นี่ ไหว้สาเจ้า เจ้าโยมแม่ ยังอยู่นะ จินอนอยู่นี่ เอ้า ห่มผ้าอยู่ก้านี่ เมืองฝางอากาศ นอน สบายดีอะ นอนบ่หลับ นอนบ่หลับ เจ้า นอนบ่หลับก็ปั่มเป็งไปเนาะ หายใจ๋ดูมันไปเนาะ บ่ต้องกึ๊ดหยังนัก นอนบ่หลับก็ดีแล้ว เออ จะได้ ฟัง หาดู ตลอดเลยเจ้า ฟังตลอดเนาะ ไปแอ่วอันเข้าสลากวัดนั่นก็ เจ้า วัดอันพระพุทธบาทก็ ตะวา วันตะวากับวันซืนก่ะ เออ เอ้า สาธุนะโยมแม่ บุญรักษาเนาะ เจ้า อ่ะ เจ้า เจ้า ลาวหายไป ถ้าจะไปหนัวฟังวิทยุ ถ้าไปฟังวิทยุนี่มันจะอัน หยังก็ ตังตี้เฮาอู้กั๋น มันจะจ้ากว่ากั๋นนะ ก็เลยไปฟังเสียงตั๋วเก่าปู้นเนาะ ศรัทธาญาติโยม แม่สุแก้ว คำอ้วนนะ แม่สุแก้ว ศิลาพร สิเตี้ยนะ ได้โทรมาอู้มาเอ่ย มาหื้อกำลังใจ๋กั๋น ขอบคุณเน่อแม่ วันนี้ถ้ามีเวลาก็จะไปแอ่วหาหลานน้อยสักกำนะ โอ้ มีลูกมีหลานอยู่หลายตี้เน่อศรัทธา น้องกัจจังนี่อยู่ตี้บ้านโฮ่งละปูน เป๋นหลานแม่สุแก้ว ตั้งแต่เปิ้นอยู่ในต๊องปู้นละ เออ ได้อันหื้อศีลหื้อปอนกับเปิ้น บ่าเดี่ยวหลานน้อยเกิดละเนาะ แม่สมบูรณ์ วงแสน ลำปาง ลำปางส่งเข้าประกวดมาแล้ว เจริญปอน นอนไปหลับไป มันตื่นมาละ ดีละ ตื่นมาแล้ว ตื่นมาแล้วก็ฟังน้ำฟังธรรมกั๋นเนาะ เจ้า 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 วันนั้นน่ะ เถิง 6 โมง จะลุกละ 6 โมงเปิ้นจะลุกละ มาเมื่อใดก็ ตะวาก็วันซืนก็ วันซืนเนาะ วันซืนเจ้า วันซืนก็มาแอ่วหาเนาะ เอาต้นไม้ เอาหยังมาฝาก ขอบคุณเนาะ มาฮอมอันกระเบื้องตวยเนาะ เจ้า สาธุ เจ้า ขอบคุณ อนุโมทนาบุญแม่นา เจ้า เจ้า อ้าว จะไปบ้านโฮ่งแหมกำละ ปิ๊กไปบ้านโฮ่งก่อน แม่เพ็ญ คนสู้ชีวิต สู้แต๊กำสู้ คือการนั่งแค่หอมแบ่งนี่เจ้า อย่างเงี้ย ก๋านอยู่กะ เออ วัดสองวงฝ่ายละ โอ้ย อีแม่สู้แต๊สู้ว่าเนาะ สู้แต๊น่ะ เออ ไปสายเจ้า สาธุ มาหาแสงไฟสว่างสายน่ะเนาะ เอากะ เอาเลย เจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าและแสงไฟ สว่างใจ๋และแสงธรรมเจ้า วันนั้นโอนเงินไปของแม่ แม่จันทา นันทิสิงห์เนอะ วันศรีเจริญ ห้องครอบครัวเนอะ เจ้า สาธุ อนุโมทนา โอนมาวันนั้น 100 บาทน่ะ เจ้า เจ้า อนุโมทนาบุญตึงสะพาน เจ้า บุญตึงโยมแม่เปิ้นตวยเนาะ สาธุนะแม่นะ เจ้า เจ้า มีโอกาสไปปุ้นจะโทรหาเนอะ เจ้า แม่ ญาติโยมเปิ้น อ้าว เออ ใก้เกือบนินทานะกะนี่ คำอ้วนนี่ มันได้เสื้อจ้ำเดียว เจ้า เจ้า บ่เป๋นหยังเจ้า เออ ได้มาใดก็ได้มาอั้นนะ เออ เจ้า เจ้า ปะ มันได้มา เจ้า เจ้า บ่เป๋นหยัง เจ้า ฟังอยู่เจ้า ทำงาน แต่บ่ได้โทรบ่ได้ ทำงานอยู่ ไปเจ้า ไป เออ ไปเจ้า ดีละ ถ้าไปปุ้นก็ เจ้า จะแวะตี้อันพระธาตุหริภุญชัย เจ้า นะ เดินข้ามขัวไปหา เอาจ้อมาตวยหน่อยเจ้า มันฮ้อน ฝนตกเหรอ มันฮ้อน มันบ่ใจ้ มันฮ้อน เพราะว่าขัวมุงมันล่มไปแล้ว ฮะ ขัวมุงล่มแล้วเหรอเจ้า ล่มอย่างใด น้ำกะ โอ้ ต้องบอกเดือนพฤษภาแล้วเหรอเจ้า เฮ้อ เป๋นหยังอ่ะ อันลมเอามาลง เออ บ่ฮู้กำเตื้อโลนี่ พฤษภา โอ้ ท่านบ่หันกาเจ้า ฮะ ท่านบ่หันกา บ่หันน่ะ โอ้โห มันบ่เดือนพฤษภาแล้วเจ้า โอ้ เอ้ย มันก็เสียหายแน่นหนากั๋นนะแม่ เจ้า บ่ เดี๋ยวบ่มีแล้วล่ะ มีแค่กับเดียวเจ้า โอ้ เปิ้นหื้อแป๋งกา อันบ่เดี๋ยวมันยังอู้กั๋นอยู่กาเจ้า เออ ปะโธ่ ลม โอ้ อินดูคนก๊าขายเนาะ เจ้า บ่ฮู้กำเตื้อดู โอ้ ถ้าท่านมานะ ท่านต่อจ้องมาเตื้อ เพราะมันฮ้อน ขอมา เจ้า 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 โอ้ แม่ก๊าแม่ขายหนีกั๋นหมดแล้วเนาะ อันเนาะ เจ้า เจ้า อ๋อ สาธุแม่ สาธุ สาธุ มันอยู่หั้น โอ้ ไปละ ไปนาเหลียงละ อี่แม่สุด แม่ปี้น้องนาเหลียง แม่สำริดเนาะ บ้านนาเหลียง มาแล้ว มาแล้ว นาบ่เขียวสักเตื้อ เจ้า ไหว้สาเจ้า นาตึ้มเขียวเหลียงอย่างเดียว เจ้า ติดต๋ามกั๋นนะ ติดต๋ามทุกรูปทุกองค์ ฟังกั๋นไปเนาะ เจ้า ไหว้สา เจ้า ขอบคุณปี้น้อง อี่แม่นี่เป๋นตั๋วแทนปี้น้องเมืองน่านนะ ป้อหนานประเสริฐ แม่สำริดนี่เป๋นตั๋วแทน ขอบคุณหลายๆ มีโอกาสจะไป เดี๋ยวนี้ตุ๊เจ้าบ้านเฮาก็จัดรายก๋านหลายรูปแล้วเนาะ พวกเขาอาจจะมาตั๋วใจ๋กะ ตั๋ว เออ ไป เออ นั่นแหละ ไปกะ ไปกำ เดี๋ยวนี้น้ำท่วมลดลงแล้วเนาะ เจ้า เตรียมครอบ ลดลงแล้วเจ้า เออ เตรียมครอบเตรียมครัวอยู่ เดี๋ยวก็จะถามครูบาอาจ๋ารย์ว่าจะหื้อไปจ้วยจุดใดเนาะ เจ้า เจ้า สาธุนะแม่นะ เจ้า บ้านนาเหลียงให้ไปไก๋อยู่ โอ้ เป๋นไก๋อยู่ล่ะ 3 กิโล เจ้า 30-40 กิโลพุ้นนะ โอ้ ไก๋ลูนี่ สงสัยบ่ได้ปะกั๋นสักเตื้อ เออ เดี๋ยวถ้าไปเดินธุดงค์ก่อน จะโทรหา จะเดินไปแอ่วหาอยู่ เออ เจ้า สาธุ สาธุ เปิ้นหื้อไป บ่หื้อไป บ่ฮู้ จะไปหาอย่างเดียว มา ได้หันเนาะ แม่ได้หันขนาด เออ สาธุ สาธุ อู้กับม่วนนี่แหละ เออ อู้กับม่วนเนาะ นะ แล้วหันแล้วผิดหวังแน่นอน เขาว่าต๋อนหันหน้าสีจะตั๋วน้อย หันหน้าแล้วอย่ามาล่ำได้ว่าอีหละ เออ เออ อ้าว สาธุนะแม่นะ จะพักเบรกก่อนเน้อ ชั่วโมงนี้ โอ้ ไหว้สาเจ้า สาธุ เจริญปอน เอ้า ศรัทธาญาติโยมตี้ฟังอยู่ พักกั๋นกำเนาะ พักกั๋นเหียกำ เดี๋ยวเฮาค่อยปบปะกั๋นแถมใหม่ หลายคนชอบฟังเพลง ชอบฟังเพลงจวนทำบุญเนาะ ก็จวนทำบุญกับเพลงพระอานนท์ หยาดน้ำตาพระอานนท์ อยู่ไหน อยู่ไหน หยาดน้ำตาพระอานนท์นี่นะ มีคนชอบฟัง โอ้ ไปอยู่ตี้ไหน เออ อ้าว ฟังเพลงนี้ก่อนเนาะ बुद्धं शरणं गच्छामि। धम्मं शरणं गच्छामि। सङ्घं शरणं गच्छामि। พระอานนท์ออกมาข้างนอกแล้วยืน แอบสะอื้นกล้ำกลืนทุกข์ทมทวี องค์พระมุนินจะสิ้นแล้ว แต่เรานี้อาสวะมีมิสิ้นไป องค์พระบรมครูจะทอดทิ้งเราให้อยู่อย่างเดียวดาย นับแต่วันพรุ่งนี้ไม่มีได้รับใช้องค์พระภาควัน นต์นี้จากปูอาจ ทั้งถือบาตรจีวร ถวายน้ำสรงพระพักตร์ล้างพระกร บ้วนพระโอษฐ์อีกต๋ามจร ผู้ใดใคร่หนอภายหน้า โอ้ เราดังนกหัดบิน แม่นกมาสิ้นสูญชีวา ปีกนั้นยังไม่กล้า ขาไม่แข็งแรงพอ ยังบินทลาต้องระวังรั้งรอ ปีกแม่แผ่คอยบินคลอ ได้พอหล่อเลี้ยงชีวัน เปรียบเป็นเช่นเราได้เพียงพระโสดาบัน ยังไม่ทันสำเร็จเป็นพระอรหันต์ พระศาสดาก็จะมาปรินิพพาน ในราตรีนี้ไม่นาน ผ่านเลยลาลับล่วงไป โอ้ เราทำฉันใด เมื่อสิ้นแล้วพระผู้ทรงชัย พระอานนท์กำสด น้ำตานองหยดรินไหล ด้วยสุดจะฝืนสะอื้นยืนร่ำไห้ โศกาอาลัย น้ำตาหลั่งไหลนองหน้า องค์พระทศพลไม่เห็นอานนท์อยู่ในนั้น จึงตรัสถามว่า อานนท์ไปไหนกัน พระภิกษุผู้รู้เหตุการณ์กราบทูลถวายไปว่า ว่าท่านพระอานนท์ไปแอบยืนร่ำไห้ฟูมฟายน้ำตา เศร้าระทมหมองไหม้อกใจ๋นั้นไห้เววา ยามใดสิ้นสูญพระอดุลยศาสดา ก็ดังชีวาพระอานนท์นั้นสิ้นไป ทราบความดังนั้น ครั้นองค์พระทรงชัย ให้ตามพระอานนท์มาใกล้ แล้วย้ำทำให้ปลอบโยน ลดความเศร้าหมองที่เข้าครองในกมล แก่พระอานนท์ให้คลายทุกข์ทนวิญญาณ बुद्धं शरणं। gacchāmi. ศรัทธาญาติโยมฟังเพลงไปแล้วนึ่งเพลงปอเนาะ ฟังหลายเพลงเดี๋ยวบ่ได้อู้กั๋นแหม มีญาติโยมฝากปัจจัยมา แม่กาบแก้ว ศรีอินทร์แก้ว ร่วมบุญเก้าอี้ม่อนจอมพอ ตานไปหายังป้อหลวงจันทร์ ศรีอินทร์แก้ว นึ่งตั๋ว แม่อุ๊ยฟอง ศรีอินทร์แก้ว นะ นึ่งตั๋วนะ ก็ขอบคุณกับแม่กาบแก้วแตนหลวงปู่เนาะ วันนี้จะเอาไปส่งหื้อหลวงปู่เนาะ ขอบคุณกับศรัทธาญาติโยม เอ้า ประกาศของตั๋วเก่าเหียน้อยกั๋นแล้วกั๋นเนาะ ของอาตมาภาพก็คือต๋อนนี้นะ ศรัทธาญาติโยมได้พัฒนา ศรัทธาก็ทราบแล้วอีกเต๊อะนะ พัฒนากุฏิสิริธรรมวิพัฒน์อนุสรณ์ ตี้วัดบรรพตสถิตแห่งนี้ ได้พัฒนาเรื่องของก๋านสถานตี้เนาะ ได้ปูกระเบื้อง เนื่องจากว่ามัน ตี้ผ่านมาได้มุงหลังคาแล้วก็ยังบ่ได้ปูกระเบื้อง โอ้ เอาไปไว้ไหนสมุดอะ สมุดอยู่นอกนี่ก่ะ เอ๊ะ บ่อาย จะประกาศหื้อเปิ้นเอาสมุดไปไว้ตังนอกครับ เดี๋ยว สาธุ สาธุ ขออนุญาตไปเอาสมุดกำ หยิบสมุดก่อนเนาะ ศรัทธา เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง อ้าว ได้แล้ว ได้แล้ว สมุดได้แล้วเน่อ อ้าว ศรัทธาญาติโยม เพื่อบ่หื้อเสียเวลา ประกาศหื้อเปิ้นอนุโมทนาบุญกับศรัทธาญาติโยมร่วมบุญเปตพลีวัดบรรพตสถิตวันตี้ 17 นะ ปี๋นี้เอา เปิ้นได้ถวายกระเบื้องปูปื๊นเน่อ ศรัทธา ปูปื๊นศาลาธรรมะ ศาลาปฏิบัติธรรม สิริธรรมวิพัฒน์อนุสรณ์ มีแม่แก้ว นนท์เต็ม ป้อ ได้ร่วมบุญเป๋นเจ้าภาพกระเบื้องเพิ่มมาแหมห้ากล่อง จากตี้เกยเป๋นเจ้าภาพไปแล้วครั้งนึ่งเนาะ ต๋อนนี้ขาดแหม 100 กล่องเต้านั้น ศรัทธา ต๋อนนี้แม่แก้ว นนท์เต็ม เป๋นเจ้าภาพห้ากล่อง อุทิศหื้อป้ออ้น แม่ตุ้ม นนท์เต็ม ป้อเต็ม แม่พัว สังทอง เตวดาฮักษาตั๋วเจ้ากรรมนายเวร และญาติกาทุกคนตี้ล่วงลับนา คนตี้สอง แม่เอ้ย คำใส นะ อันนี้เปิ้นมีจิตเจตนาจะตานหื้อบรรพบุรุษนะ แล้วก็เอาไว้ไปหน้าตวย เป๋นเจ้าภาพนึ่งกล่อง นางนงลักษณ์ ชัยชนะ ได้ตานไปหื้อแม่เต็ม ชัยชนะ นึ่งกล่อง ตานเอานึ่งกล่อง นายณรงค์ ชัยชนะ นะ ตานไปหาป้อบุญตัน ชัยชนะ นึ่งกล่อง นางสาวจันทร์วัน คำใส ตานเอานึ่งกล่อง แม่บัวเร็ว ชัยอุด ตานหื้อป้อน้อย แม่เขียว นามวงศ์ นึ่งกล่อง นายบุญหลัน นามวงศ์ นายเจริญ วรรณจักร นะ รวมกั๋นเนี่ยเป๋นนึ่งกล่อง แม่บัวลอยปงเทพ ตานหื้อป้อมาแม่เพชรปงเทพ ลุงเหลี่ยม ลุงหลงปงเทพนะ หนึ่งกล่อง แม่บัวคลี่ทะโป ตานไปหาป้อตัน แม่น้อยบางวัน ป้อใจ๋มา แม่คำปัน ธรรมยศ ป้อสำเริง สมศรี นิคมวงศ์ชัย นางสาวเทียมตา สมบัติ ธรรมยศ และญาติๆ นะ หนึ่งกล่อง แล้วก็แม่ถนอม นามวงศ์ อุทิศตานไปหื้อป้อบัวไล แม่คม วงศ์ชัยยา ป้อหลาน แม่หลวง นามวงศ์ หนึ่งกล่อง อนุโมทนาบุญเน่อ แม่น้อย อินยาศรี อุทิศไปหื้อป้อโลด แม่จอย อินยาศรี หนึ่งกล่อง แม่วิภา อินทนินท์ อุทิศไปหื้อ สุวิทย์ มาป้อสุวิทย์ แม่ละออง ศรีสกุล นะ เนาะ สาธุ สาธุ แล้วก็แม่บุญเรือง จันทร์กุล ตานไปหาป้อตัน แม่ฟอง จันทร์กุล หนึ่งกล่อง นางสาวพัชริยา ฟองจันตา ตานไปหื้อเจ้ากรรมนายเวรนะ หนึ่งกล่อง แม่สมบูรณ์ วงศ์แสน เป๋นเจ้าภาพกระเบื้องหนึ่งกล่อง ตานไปหื้อบรรพบุรุษตี้ล่วงลับมรณาไปสู่ปรโลกไปหน้า ก็อนุโมทนาบุญกับโยมแม่สมบูรณ์ วงศ์แสนเน่อ บุญกุศลตี้ต้านตังหลายได้ร่วมบุญนี้ก็ขออำนวยปอนหื้อต้าน สาธุ ชัยสิทธิดีหลี จะในวันนี้ก็เป๋นวันดี สิริสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย เจ้ามูลศรัทธาญาติโยม ตี้ได้กิตนานามไปแล้วนั้น ได้ร่วมบุญเป๋นเจ้าภาพกระเบื้อง เพื่อจะปูปื๊นสติศาลา สิริธรรมวิพัฒน์อนุสรณ์ศาลาปฏิบัติธรรมตี้วัดบรรพตสถิตของเฮาตี้นี่ ซึ่งตนตั๋วแห่งอาตมาภาพ ได้มาบูรณะปฏิสังขรณ์ ได้เปลี่ยนกระเบื้องปูปื๊น และได้ปูปื๊นเพิ่มเติม เพื่อความสะดวกในก๋านมาอยู่อาศัยของศรัทธาญาติโยมตี้มาปฏิบัติธรรมตี้วัดบรรพตสถิตแห่งนี้ บุญกุศลตี้ศรัทธาต้านเจ้าได้ร่วมบุญร่วมกุศลในคราวครั้งนี้ ก็ขอหื้อต้านเจ้าได้อยู่ดีมีสุข หื้อได้มีอายุมั่นขวัญยืน หิปันมาหาปันได้ แม้นว่าศรัทธาต้านเจ้าจักอุทิศผลบุญตานนี้ ไปหื้อญาติตังหลายตี้ได้กิตนานามไปแล้วนั้นก็ดี ตี้บ่ได้กิตนานามไปก็ได้ ตี้เปิ้นเป๋นญาติกาวงศ์วานของญาติโยมตังหลายอยู่ตี้ยากตี้ลำบากอยู่ ก็ขอเอาบุญนี้ไปยกไปย้ายไปขดขายเปิ้นออกจากตี้ยาก พรากออกจากตี้ตุ๊กข์ หื้อเปิ้นได้เถิงสุขเป๋นตี้แล้ว คือเมืองแก้วยอดนิรปาน เมื่อไปสู่ตี้สุขสำราญแล้ว หื้อต้านเจ้าตังหลายเหล่านั้นได้ปิ๊กได้ไหว้มาปกปักฮักษาปกป้องคุ้มครองผู้เป๋นญาติกาแห่งต้านตี้ทำบุญสุนทรทานได้กิ๋นได้ตานไปหานี้ หื้อเขาเจ้าได้อยู่ดีมีสุข หื้อเขาเจ้าได้มีอายุมั่นขวัญยืน เขาเจ้าจะฮิก็ปันมา จักหาก็ปันได้ จะเดินทางขึ้นเหนือล่องใต้ ก็ขอหื้อเขาได้ปลอดภัยในทุกเส้นทาง มาดแม้นว่าศรัทธาญาติโยมตังหลายเหล่านั้นได้ปรารถนายังสุขสมบัติอันมีมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ ก็ขอกำมักกำปรารถนา ความปรารถนาของต้านจงสำเร็จโดยพลัน จงสำเร็จโดยพลัน จงสำเร็จโดยพลัน อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ตุเน่อ ขอบคุณทุกท่านทุกคนเป๋นอย่างสูงเนาะ หลายท่านเปิ้นอันได้ร่วมบุญมา แต่ว่าได้โอนปัจจัยมาแล้วก็แจ้ง บางคนก็ได้อ่านจื้อเปิ้น บางคนก็ ช่วงนี้อาตมาบ่ได้เข้าไปอ่านในอันเฟซบุ๊กเนาะ เฟซบุ๊กกับไลน์บ่ค่อยได้เข้าไปอ่าน ก็พยายามจะอัน ถ้าได้ นี่มี ยายพรเนี่ยพังมาอย่างล้ำเหลือ เปิ้นก่ำลังอู้โทรมาละ ฮะ เดี๋ยวไม่แช่แค้นละ ถ้าเปิ้นเปิดสายก่อนกะ กาว่าเสียงมันได้ยิน วัดฝายหินน่ะ ได้ยินอยู่กา เอา อันนี้แม่ขจร ครอบครัวแม่ขจรสารภีเนาะ ตะกี้ปั๋นปอนหื้อแล้วเนาะแม่เนาะ แม่ขจรสารภีพร้อมครอบครัว ร่วมสมทบซื้อกระเบื้อง 200 บาท อุทิศหื้อญาติตี้ล่วงลับไปแล้วเนาะ หนึ่งในนั้นก็มีป้ออุดมสารภีเนาะ อี่ป้อได้เสียชีวิตไปแล้วเนาะ บ่าก่อนก็ปบปะกั๋นบ่อยอยู่โยมป้อ ปะกั๋นตี้วัดฝายหินนะ ยายพรมีหยัง สถานีดับกะ ฮะ ยาย สถานีฝายหินยังฟั่งโทรมา เอาไปนี่ ฮะ อันนี้เท่าไหร่ ก็นะ กะยังฟั่งโทรมา เดี๋ยวนี้มันเถิงเวลาเด้อนะ ใช่ เออ ฮะ ดาใต้อะ เออ หลายลุนี่ ฮะ หลายลุ อีเดียววันหลังฮับละ ยายพรน่ะ ปุ้นกะ ตี 4:45 บ่กะยังกู้เตื้อนะกะ ฮะ เออ ใค่โทรต๋อนใดก็โทร บ่ได้เรื่องนะ ศรัทธา โทรต๋อนตี้เปิ้นหื้อโทรเนาะ จะไปลึก ศรัทธาญาติโยม ได้อนุโมทนาบุญหื้อกับอี่ป้ออี่แม่ก็สบายใจ๋ละ เออ อันใผก็แม่ ญาติ แม่ทองเครือชัยคันธาเน่อ แม่ทองเครือชัยคันธา เดี๋ยวผ่อก่อน เปิ้นอัน นี่เปิ้นร่วมบุญอะหยัง พระอาจ๋ารย์เจ้าขอร่วมสมทบจ้วยเหลือน้ำท่วม อ๋อ อันนี้ไปจังหวัดแป้เนาะ จังหวัดแป้ อันนี้จังหวัดแป้ จังหวัดน่าน ยังบ่ได้เดินทางกำเตื้อเน่อ ศรัทธา แต่ว่าเปิ้นฝากฮอมไว้เนาะ มีแม่ทองเครือชัยคันธา นายสมคิด นางสุรภา นายคมกฤษ วงศ์อำพันธ์ นายสุรชาติ นางวาสนา อุปป้อ นางสาวธัญพัฒน์ กิรตาพันกุล 300 บาท ถวายปัจจัยส่วนตั๋ว หื้ออาตมาใจ๊จ่ายแหม 200 บาทเน่อ สาธุ สาธุ ไปเมืองน่านเจ้า เออ ไปเมืองน่าน ไปเมืองน่าน ถูกต้อง อนุโมทนาบุญกับโยมแม่เน่อ บุญกุศลบุญฮักษาต้านเจ้าตังหลาย อยู่ดีมีสุข หื้อได้มีอายุหมั้นขวัญยืนเน่อ อ้าว ศรัทธา ตะกี้อู้เถิงเรื่องข้าวสลาก สลากพัดของนางยักษิณี ศรัทธาญาติโยม ตี้มาตี้ไปของนางยักษิณีก็คือ ต๋อนตี้อันเป๋นมนุษย์เนาะ เมื่อจาตินึ่งตี้เป๋นมนุษย์นี่ ได้มีครอบครัว ครอบครัวนึ่ง ซึ่งมีลูกสะใภ้ แล้วปรากฏว่าอันเปิ้นบ่มีน้องน้อยสืบสกุลหื้อนะ ตังครอบครัวเปิ้นก็เดือดร้อน เอ๊ะ เยียะอย่างใด ใค่ได้ลูก ใค่ได้หลานมาสืบสกุล ถ้ามีลูกป้อจายอยู่คนเดียว ถ้าบ่มีหลานวันหน้า จะมีใผมาสืบทรัพย์สมบัติแตนอี้นะ เปิ้นก็เป๋นกังวล เหมือนกับคนจีน เหมือนกับคนไทยเฮาเนี่ย คนอินเดียก็เหมือนกั๋น เปิ้นต้องก๋านทายาทสืบสกุล เมื่อ ลูกสะใภ้บ่มีลูกหื้อ เปิ้นก็ปึกษา กับลูกกับเต้าเยียะอย่างใดดี ลูกสะใภ้ได้ยินเข้าก็เลยอาสาจะไปเซาะหาคนมา เป๋นภรรยาน้อยหื้อกับสามี เปื้อจะหื้อได้มีลูกตวยกั๋น ก็ไปแอ่วหาเปื้อนตี้เป๋นเปื้อนกั๋นมาก่อนน่ะนะ ไปแอ่วหาก็เล่าเรื่องนี้หื้อฟัง เปื้อนก็ ก็ดีเหมือนกั๋นเนาะ อยู่ตวยกั๋นเนาะ เปื้อนเฮาฮู้จักกั๋นดี เข้าใจ๋กั๋นดี ก็ปานางกุมาริกาตี้เป๋นเปื้อนนั้นมา แนะนำตั๋วหื้อญาติตางฝ่ายสามี หื้อแม่สามีได้ฮู้จัก แล้วก็ไปสู่ขอมาเป๋นภรรยาน้อย ภรรยาอีกคนนึ่งนะ ต่อมานางภรรยาคนนั้น ภรรยาน้อยคนนั้นก็มีน้องน้อย ศรัทธา มีลูกขึ้นมา พอมีลูกนะ ผู้แม่ญิงผู้เป๋นภรรยาหลวงต๋อนมีลูกกำเตื้อนี้มันกึ๊ดหยังนัก พอแม่ญิงคนนั้นมีลูก โอ้ ปรากฏว่าได้ฮับก๋านประคบประหงมจากสามี จากญาติ จาก ครอบครัวเป๋นอย่างดีนะ ทำหื้อฐานะของผู้หญิงคนนั้นดีกว่าต๋น นางก็เริ่มกังวล กังวลว่า โอ้ ต่อไปตางไปหน้า ถ้ามีลูกขึ้นมาแหมซ้ำฮ้าย เฮาก็คงติ คงเขาตังหลายคงบ่หันหัวเฮาแล้ว ขนาดบ่าเดี่ยวนี้เหมือนกับว่าบ่มีเฮาอยู่ในครอบครัว ความริษยาเกิดขึ้นในจิตในใจ๋ของผู้หญิงคนนั้น ความริษยาเกิดขึ้นในจิตในใจ๋ของผู้เป๋นเมียหลวง แต่ก็ทำเป๋นใจ๋ดีสู้เสือนะ บอก บอกอันภรรยารองนั้นว่า เออ ถ้าเธอตั้งท้อง ตั้งท้องบ่ได้ก็ขอหื้อบอกนะ ความจริงบอกอย่างอี้ นางคนนั้นก็เข้าใจ๋ว่า โอ้ ผู้หญิงคนนี้เป๋นภรรยาหลวงตี้ใจ๋กว้าง มีเมตต๋าเนาะ เป๋นเปื้อนกั๋นมาก่อนตวย ศรัทธา ฮู้จักกั๋นมาก่อนตวย นางเป๋นคนดี ก็เลยพอต๊องขึ้นมาก็บอก ปี้น้องต๊องแล้ว เองเนาะ อี่ปี้น้องต๊องแล้วนะ บ่าเดี่ยวนี้นี่น้องน้อยได้ 1 เดือนละ เมนบ่มาละ เอง บอกหื้ออันเมียหลวง เมียหลวง โอ้ ดีแล้ว อี่น้อง ดีละ ดีละ ปี้จะปรุงอาหารดีๆ หื้อกิ๋นเน่อ น้องจะไปเดินไปเหินหยัง ไปอยู่กับบ้านกับเฮือน บ่ต้องลงเฮือนไปไหน อี่ปี้จะเซาะว่าหากิ๋นมาหื้อ อี่วะ ดูแลประคบประหงม ทำเป๋นใจ๋ดี ดูแลศรัทธา แต่ว่าได้ประกอบอาหารนะ ตี้มันใส่ยาไปตวยอะ ใส่ยาตี้แท้งอะ ใส่ยาไป แม่ญิงคนนั้นกิ๋นเข้าไป กิ๋นเข้าไปก็ปรากฏว่าน้องน้อยตี้อยู่ในต๊องก็ถูกขับออกมา แท้งออกมาไปเหีย ครั้งตี้นึ่งก็เป๋นอย่างอั้น ครั้งตี้สองพอบอกแหม ก็เป๋นอย่างอั้น ก็เลยฮู้เลยว่า โอ้ แม่ญิงคนนี้ ผู้เป๋นเมียหลวงนี่ โอ้ บ่ดีอย่างตี้กึ๊ดไว้ลู่นี่ ฆ่าลูกเฮาเถิงสองเตื้อแล้ว พอท้องครั้งตี้สามก็บ่ยอมบอกกำนี้นะ บอกหื้อละ กั๋วมันจะเอายาหื้อกิ๋นแหม แข่งขลิว่าปกติทุกอย่าง แต่นางผู้เป๋นภรรยาหลวงก็สังเกตผ่อ เอ๊ะ อันนี้มันสิต๊องอ้วนขึ้นนี่นะ อ้วนอย่างอี้มันบ่ใจ้อ้วนอันลงพุงนี่ มันอ้วนมีครรภ์นี่หว่า อี้เนาะ 4-5 เดือนมาแล้ว ขี้ปุ๋มมันใหญ่ขึ้น อันขี้ปุ๋มมันใหญ่ขึ้น นางก็ฮู้ละกำนี้ พอฮู้แล้วก็แอบใส่ยาไปในอาหาร ใส่ยาไปในอาหาร นางคนนั้นก็บ่ฮู้เนาะว่าถูกวางยา กิ๋นเข้าไปก็ปรากฏว่าลูกในครรภ์ถูกขับออกมา แต่ด้วยความตี้มันหลายเดือนไปแล้ว ศรัทธาญาติโยมเนาะ พอทำแท้งละอ่อนหลุดออกมา แต่ว่ามันบ่ออกอะ ศรัทธา น้องน้อยต๋ายในต๊องนะ เน่าต๋ายในต๊องหั้น นางผู้เป๋นแม่ก็เลย โอ้ ทุกข์ทรมานมาก ทุกข์ทรมานมาก แล้วก็เลยอัน เปิ้นก็เลยอัน ก่อนจะต๋าย ก่อนจะต๋ายก็ได้ผูกแค้น ผูกอาฆาต ผูกเวร จองเวรเอาไว้ โอ้ ข้าอยู่บ้านดีๆ ขอข้ามาเป๋นเมียน้อยนะ เพื่อจะหื้อมีลูกสืบสกุล แต่บ่าเดี่ยวนี้มาทำร้าย ทำลายชีวิตของข้า ทำหื้อลูกข้าต้องแท้งไปเถิงสองคน ลูกเถิงสามคน แล้วก็ชีวิตตั๋วข้าก็คงจะบ่รอดแล้ว ดูแล้วก็คงจะต้องต๋ายต๋ามลูกนะ นางก็เลยบอกว่า ขอหื้อข้าเกิดมาจาติใดเจ้นใดนะ ทุกภพทุกจาติ ขอหื้อได้มีโอกาสเป๋นกิ๋น หรือว่าโอกาสฆ่านางคนนี้ด้วยเถิด จองเวรเอาไว้ ศรัทธา เมื่อต๋ายไป เมื่อนางต๋ายไป คนตังหลายก็สอบสวนว่าเป๋นมีหยังเกิดขึ้นนะ ก็ได้ฮับทราบว่านางนี้ถูกผู้เป๋นภรรยาหลวงเนี่ยวางยา คนฮับใจ๊ทาส ข้าทาสบริวารก็เป๋นพยานหื้อ เมื่อสามีได้ฮู้อย่างอั้นก็เสียใจ๋ว่า โอ้ นางคนนี้ใจ๋ร้ายอำมหิตเหลือเกิน เฮาต๋ายแล้ว เฮาบ่มีคนสืบสกุลแล้ว เพราะนางคนเดียว ก็เลยหื้อคนตังหลายซ้อมนาง ซ้อมจ๋นต๋ายซะตะ บุบซ้อมนางคนนั้นจ๋นต๋าย ก็สมควรต๋ายอะเนาะ ไป โอ้ ทำหื้อเปิ้นได้ฮับความทุกข์ทรมานน่ะ ฆ่าลูกน้อยเปิ้นเถิงสองครั้ง สุดท้ายครั้งตี้สามฆ่าตึงแม่ตึงลูก มันก็สมควรต๋ายอะเนาะ บ่อินดูมันนะ นะ มันหันเยียะเกินไปนะ ทำบาปทำกรรม บาปกรรมมาตันน่ะ ศรัทธา โดนซ้อมกะอักเลือดต๋ายคำตี๋นฮะกะเนาะ เขาจะกระทืบมันน่ะเนาะ ต๋ายคำตี้ พอต๋ายไป ศรัทธาญาติโยม เป๋นว่ามันไปเกิดไหนวะ ญาติต๋าย ญาติฆ่าเปิ้นต๋ายมาเกิดเป๋นไก่ อยู่ตี้บ้านหั้นนะ นะ ใก้แม่เกิดในบ้านหั้น ส่วนคนตี้เมียน้อยตี้อันต๋ายพร้อมกับลูกตี้แท้งไปเนี่ย เกิดมาเป๋นแมวอะ เกิดมาเป๋นแมวในบ้านหั้นเหมือนกั๋น เมื่อไก่ไข่ออกมา กกลูกออกมาเป๋นตั๋ว แมวตั๋วนี้ก็ไปลักกิ๋นเหีย ออกมาแหมตั๋วก็ไปลักกิ๋นเหีย ออกมาแหมตั๋วก็ไปลักกิ๋นเหีย ไก่หมดแล้วกา ห้าวแม่ไก่เลย กิ๋นไก่แม่ตั๋วนั้นไป ไก่แม่ตั๋วนั้นโดนกิ๋นลูกไปสามเตื้อ ก็บอกแค้นในใจ๋แหมละ กำนี้นะ ไก่แค้นละ ข้าเจ้านี่ออกลูกมา แมวตั๋วนี้กิ๋นลูกข้าเจ้าสามเตื้อไปแล้ว บ่าเดี่ยวปายปอมากิ๋นข้าเจ้าแหม ก็ขอหื้อข้าเจ้าเนี่ย เกิดไปภพใดจาติใด ขอสามารถได้กิ๋นนางคนนี้โดยเถิด นางแมวตั๋วนี้โดยเถิด ต๋ายจากอัตภาพนั้นนะ คนตี้เป๋นไก่ไปเกิดเป๋นเสือนั่น คนตี้เป๋นแมวไปเกิดเป๋นเนื้อ เป๋นเนื้อ เป๋นกวาง เป๋นฟานเนี่ย ศรัทธาญาติโยม กวางฟานตั๋วนี้เกิดลูกออกมา แมงเสือก็ไปกิ๋น เกิดลูกออกมาแมงเสือก็ไปกิ๋น เกิดลูกออกมาแมงเสือก็ไปกิ๋น สุดท้ายม่อมตึงแม่มันเลย กิ๋นแม่มันไปตวยพร้อม นั่น กิ๋นอันตั๋วฟานนี่ไปพร้อม ศรัทธาญาติโยม ก่อนตี้ฟานตั๋วนี้ เนื้อตั๋วนี้จะถูกกิ๋นถูกฆ่านั้น ได้ตั้งผูกเวรเอาไว้ว่า ข้าได้เกิด มาตี้สมัยของพระพุทธเจ้าของเฮาแล้ว มันข้ามภพข้ามจาติมาบ่ฮู้กี่ภพกี่จาติ ตี้ผูกเวรซึ่งกั๋นและกั๋นมานะ ศรัทธา เปลี่ยนกั๋นผูก ถ้าคนใดโดนทำร้ายก็ผูกเวรอาฆาตแค้น ขอหื้อได้ แก้แค้นโดยเถิด อย่างเอี้ยกั๋นเนาะ แก้แค้นก็คือสามารถกิ๋นคนตี้เกยกิ๋นเฮาเนี่ย จาติของพระพุทธเจ้า นาง เสือได้เกิดมาเป๋นกุมาริกาในขกุลตี้มีทรัพย์สมบัติ ส่วน เนื้อตั๋วนั้นนะ ฟานตั๋วนั้น ฐานร่วมจาติเดียวกั๋นตี้หั้น นางกุมาริกาเมื่อได้เถิงวัยแต่งงานก็แต่งงานเข้าไปอยู่ในขกุลของสามี ส่วนนางยักษิณีนั้นไปเป๋นนางยักษ์ฮับใจ๊ท้าวเวสสุวรรณ ตักน้ำหื้อท้าวเวสสุวรรณ ศรัทธา ตักน้ำหื้อท้าวเวสสุวรรณ ตักน้ำอยู่7 วันแล้วจะได้พัก ได้พัก ช่วงตี้พอนางกุมาริกานี่ได้ไปอยู่ในครอบครัวสามี ก็ได้มีลูกมีเต้าขึ้นมา พอนางคลอดลูกปุ๊บ นางยักษิณีมันฮู้ลอ มันมีญาณ มันฮู้ มันก็มาทำตั๋วเป๋นเปื้อนของนางกุมาริกานี้มาแอ่วหา มาแอ่วหานางกุมาริกา โอ้ อันแป๋งร่างเป๋นเปื้อนของนางกุมาริกาก็ดีใจ๋ว่า โอ้ ฉันดีใจ๋ตวยนาตี้เธอได้ลูกเป๋นป้อจายน่าฮักเนาะ ขออุ้มจิมดู อี้ว่า นางกุมาริกาก็หันว่านางนี้เป๋นเปื้อน ก็ส่งลูกไปหื้อ พอส่งลูกไปหื้อ นางยักษ์ก็อ้มเลย ศรัทธา โจ้งใส่ปากบ๊อบไปเลย แป๋งร่างเป๋นยักษ์ เอาน้องน้อยจับโยนเข้าปากไป โอ้ นางผู้เป๋นแม่ โอ้ นางยักษ์มา นางยักษ์มา นางยักษ์มากิ๋นลูกเฮา นางยักษ์มากิ๋นลูกข้า จ้วยจิม จ้วยจิม มีแล้ว นางยักษ์แฟบ หายแซบไปแล้ว เหาะไปตางใดบ่ฮู้แล้ว นางยักษ์นะ แม่เกิดลูกคนตี้สอง นางยักษ์ก็แป๋งร่างมาแหม ศรัทธา เป๋นเปื้อนแหมคนของนางอันกุมาริกา นางกุมาริกาก็นึกว่าเปื้อนตั๋วแหมเนาะนะ เอาส่งลูกไปหื้อ นางยักษ์ก็อ้มแหมแล้ว กำนี้ ศรัทธา เอา กุมาริกาก็กึ๊ดว่า ถ้าเฮาเกิดลูกตี้นี่ นางยักษ์มันฮู้ตี้แล้ว มันจะต้องมาเอ เอาลูกเฮาไปกิ๋นแหมเมาะเนาะ พอจะคลอดลูกนางก็จวนสามี จวนสามีไปกลับไปบ้านเกิดของนาง แต่ว่าไปเถิงระหว่างตางไปเกิดเหียก่อน ศรัทธาญาติโยม พอเกิดเหียก่อนก็จ้วยกั๋นกับสามี ดูแลลูกนะ ดูแลลูก อันทำคลอดกั๋นเองอะ ก็เดินตาง ทำคลอดเสร็จก็เดินตางเปื้อจะหื้อไปเถิงบ้านของตั๋วเองหื้อได้ เพราะกั๋วนางยักษิณีจะมากิ๋นลูกแหม ช่วงนั้นพอดีศรัทธา นาง วันสุดท้ายของก๋านตี้นางยักษิณีนี่ไปตักน้ำหื้อท้าวเวสสุวรรณ เปิ้นว่าอั้นเนาะ ตักน้ำหื้อท้าวเวสสุวรรณ เข้าเวรอี้เต๊อะเนาะ เยียะหยังบ่ฮู้ เข้าเวร อันนางยักษิณี พอออกจากเวรมาก็มาตี้มันบ้านของอันนางกุมาริกานั้น ก็มาถามว่านางกุมาริกานี่ไปไหนนะ ถ้าแป๋งร่างเป๋นนาง เป๋นเปื้อนมา คนตังหลายว่า โอ้ เปิ้นกลับไปบ้านเปิ้นนะ ไปเกิดลูกตี้บ้านเปิ้น เพราะว่าเกิดลูกตี้นี่โดนนางยักษิณีกิ๋นไปสองเตื้อแล้ว เปิ้นกั๋วนางยักษิณีจะแป๋งร่างมาแหม อ๋อ อั้นกา ไปบ่ได้ โอ้ ไปได้หลายวันแล้วนะ อี้ว่า นางยักษ์ก็ตวยหาศรัทธา ซึ่งในขณะนั้นนี่ กุมาริกากับสามีนี่ นางกับสามีได้ไปเถิงตี้หน้าพระวิหารเชตวัน มันมีสระโบกขรณีอยู่ มีต้นไม้ร่มรื่น มีศาลาพักนะ นางก็เลยบอกปี้น้องใค่อาบน้ำสักกำ โอ้ มันอิดมันเหนื่อยล้ำนะ สามีก็อุ้มลูกแตน นางก็ลงไปอาบน้ำ เมื่อนางอาบน้ำเสร็จก็ขึ้นมาเปลี่ยนสามี หื้อผู้เป๋นสามีได้ไปอาบน้ำ พ อาบน้ำอยู่นี่ ปรากฏว่านางยักษิณีได้เข้าไป บ่หื้อนางยักษ์ได้เข้าไป นางกุมาริกาวิ่งเข้าไปในวัด ขณะนั้นพระพุทธเจ้าของเฮาก่ำลังแสดงพระธรรมเตสนาหื้อพุทธบริษัทตังหลายได้สดับรับฟังอยู่ นางก็ล่นกระเซอะกระเซิงเข้าไป วางลูกน้อยแทบพระบาทของพระพุทธเจ้า กล่าวละลำละละ ขอพระองค์ได้จ้วยป้องกั๋นลูกของดิฉันนี้หื้อป๊นจากภัยคือก๋านถูกกิ๋นของนางยักษิณี พระพุทธองค์ก็แย้มพระสวนว่า น้องนาง น้องหญิง เธอจงนิ่งเถิด ลูกของเธอปลอดภัยแล้ว เธอจงนิ่งเถิด ลูกของเธอปลอดภัยแล้ว นางกุมาริกาก็สั่นยงๆ อยู่หน้าพระพุทธเจ้า หน้าพระพุทธองค์ตี้ทรงแสดงธรรมนั้นนะ ขอพระองค์ละลำละลัก จ้วยลูกของข้าเจ้าด้วยเถิด จ้วยลูกของข้าเจ้าด้วยเถิด พระพุทธองค์ว่า เฮาจะจ้วย เธอจงนิ่ง นางกุมาริกาก็นิ่ง เมื่อนางกุมาริกานิ่งแล้ว พุทธบริษัทตังหลายก็นิ่งเช่นเดียวกั๋น พระพุทธองค์ก็ทรงตรัสหื้อพระอานนท์ไปบอกหื้อนางกุมาริกาเข้า นางยักษิณีเข้ามาได้ ปัดโต้ นางกุมาริกาก็ไห้ขึ้นแหมตั้งนึ่ง ศรัทธาญาติโยม พระพุทธเจ้าว่า เงียบเถิดน้องหญิง เฮาฮับปากกับเธอว่าจะป้องกั๋นทารกนี้ เธอบ่ต้องห่วงว่าภัยจะเกิดขึ้นกับเขา ต่อหน้าเฮานี้บ่มีใผจะทำลายทารกคนนี้ได้หรอก พระอานนท์ก็ไปฮ้องหื้อนางยักษิณีมา อันเตวดาตี้ เฝ้าประตู๋เข้าวัดเชตวัน ก็ได้หันพระอานนท์มาฮ้องนางยักษิณีไป ก็ยอมหื้อนางยักษิณีได้ผ่านเข้าไป เมื่อนางยักษิณีเข้าไปเถิง โดยพุทธานุภาพของพระพุทธองค์ นางก็มีจิตใจ๋อ่อนโยนสงบลง พระพุทธองค์ว่า เธอทั้งสองผูกเวรต่อกั๋นมา ถ้าบ่มาปะเฮาวันนี้ เธอทั้งสองนี้จะผูกเวรกั๋นข้ามภพข้ามจาติ บ่มีตี้สิ้นสุดไปเรื่อยๆ อย่างนี้ พระองค์ก็ตรัสเล่าอดีตความหลังหื้อเธอทั้งสองนี้ฟัง นางยักษิณีและนางกุมาริกาได้ฟังดังนั้นก็สลดหดหู่ในหัวใจ๋ ต่างคนต่างเกยทำร้ายซึ่งกั๋นและกั๋นมาก่อน ต่างคนต่างทำบาปกรรมหนักมาก่อนต่อกั๋น โดยก๋านผูกเวรแบบนี้ เมื่อพระองค์ได้เล่าเรื่องทั้งหมดหื้อนางทั้งสองนี้ได้ฟัง ก็หันว่าต๋อนนี้นางยักษิณีนั้นได้เป๋นผู้ตี้มีจิตใจ๋อ่อนโยนลงแล้ว บ่กลับไปทำอย่างเก่าอย่างหลังแหมแล้ว นางสำนึกผิดแล้ว สำนึกผิดในความผิดของตั๋วเก่าตี้ข้ามภพข้ามชาติกั๋นมานั้น พระพุทธองค์ก็บอกว่า กุมาริกาเอ๋ย เธอจงส่งลูกไปหื้อนางยักษิณีนี่เถิด นางกุมาริกาก็บอก บ่ได้พระเจ้าข้า มันจะกิ๋นลูกข้าเจ้า เธอเจื้อใจ๋เฮากา เฮาบอกอย่างใด เฮาบอกว่าเฮาจะป้องกั๋นทารกนี้ แน่นอนเฮาก็ต้องป้องกั๋นหื้อเธออยู่แล้ว เธอส่งลูกหื้อนางยักษิณีเถิด สุดท้ายนางก็ยอมส่งลูกไปหื้อนางยักษิณี นางยักษิณีได้อุ้มน้องน้อยขึ้นมาเจยจม แล้วก็ไห้ ศรัทธาญาติโยม มีความฮักประดุจว่าลูกตี้เกิดจากในต๊องของตั๋ว ไห้ทุรนทุรายอยู่ตรงนั้น พระพุทธองค์ก็บอกว่า เธอจงสงบเถิด พระพุทธองค์ก็ถามว่า เธอไห้เยียะหยัง เธอก็บอกเธอหันกรรมของตั๋วเก่า เธอได้อุ้มทารกคนนี้ ครั้งก่อนนี้อุ้มมาเพื่อจะกิ๋น แต่ครั้งนี้อุ้มมาด้วยความฮักความเอ็นดู เกิดความเศร้าสลดขึ้นในจิตในใจ๋ เลยได้ร้องไห้ขึ้นมา ต่อจากนี้หม่อมฉันดิฉันนี้จะบ่ได้กิ๋นเนื้ออีกแล้ว เพราะว่าตั้งใจ๋จะฮักษาศีลห้าหื้อบริสุทธิ์ พระพุทธองค์ก็บอกว่า เธอบ่ต้องเดือดร้อนเรื่องอาหารต่อไปอีกแล้วนะ เธอจะบ่ต้องฆ่าสัตว์ตัดชีวิตอีกแล้ว นางกุมาริกา ต๋อนนี้เธอทั้งสองได้หมดเวรต่อกั๋นแล้ว ขอหื้อเธอเนี่ยได้ฮับนางยักษิณีคนนี้ไปอยู่ในเรือนของเธอ อุปถัมภ์ค้ำชูดูแลหื้อดี เธอจะมีโจคมีลาภจากก๋านดูแลนางยักษิณีนี้ นางกุมาริกาก็ใจ๋อ่อนลงไปเหมือนกั๋น เพราะหันภาพตี้นางยักษิณีได้กอดได้หอมลูกของเธอ ไว้ใจ๋ได้แล้วว่านางนี้บ่ทำร้ายลูกของเธอแน่นอน ก็เลยยินยอมปากั๋นกลับไปอยู่บ้าน ก็แป๋งบ้านแป๋งเฮือนหื้อกับนางยักษิณีได้อยู่ นางยักษิณีได้รับก๋านดูแลอุปถัมภ์จากนางกุมาริกานี้และครอบครัวเป๋นอย่างดี นางก็เลยกึ๊ดจะตอบแตน ก็เลยบอกหื้อสองสามีภรรยานี้หื้อทราบว่า โอ้ ปี๋นี้ฝนจะนัก เธอทำนาในตี้ดอนเน่อ ปี๋นี้ฝนบ่ปอนักเต้าใด เธอจงทำนาบนตี้ลุ่ม เดือนนี้เธอควรจะลงกล้าหว่านไถได้แล้วนะ โอ้ ปรากฏว่านางและครอบครัวก็เจื้อฟังนางยักษิณีนี้นะ ได้ทำก๋านกสิกรรมต๋ามตี้นางบอก ปรากฏว่าได้ผลผลิตดี ซึ่งตรงกั๋นข้ามกับเปื้อนบ้าน โดนน้ำท่วมพ่อง ปี๋ใดตี้ฝนแล้งก็บ่ได้ผลผลิต นาตะข้าวกล้าบ่ได้น้ำต๋ายหมด แต่ว่านางกุมาริกากับสามีนี้ได้ฟังจากนางยักษิณีตลอด ก็ทำก๋านเกษตรปลูกข้าว ได้ผลผลิตนักกว่าคนอื่นหมดนะ ทำหื้อฐานะก๋านเงินก๋านหยังของเธอได้มีสภาพคล่องดีขึ้น คนตังหลายก็มาไถ่ถาม นางก็เล่าหื้อฟัง ต่อจากนั้นมาก็มีคนมาถามนางยักษิณีตลอด ถ้าจะทำปลูกพืชปลูกอะหยังนะ ปี๋นี้มีฝนนักฝนน้อยก็มาถาม เมื่อมาถามแล้วก็เอาเครื่องบรรณาก๋ารต่างๆ มามอบหื้อกับนางยักษิณีนี้ ก็เลยทำหื้อนางยักษิณีนี้อยู่ ดีสบาย มีลาภสักการะเกิดขึ้นตลอด เมื่อมีลาภสักการะเกิดขึ้น นางก็นึกอยากจะทำบุญ นึกอยากจะทำบุญก็ไปถาม พระพุทธองค์ พระพุทธองค์ก็ทรงแนะนำว่าก๋านหื้อสังฆทานนั้นเป๋นบุญตี้ บุญใหญ่ เป๋นบุญมหาศาล นางก็เลยหื้อตานแก่สงฆ์ โดยบ่เจาะจงนิมนต์พระสงฆ์ไปฮับสลากพัด ไปฮับสลากตี้บ้านเธอ เธอก็ได้แจกสลากหื้อแก่สงฆ์ บ่ฮู้ว่าของอันใดจะตกแก่พระภิกษุรูปใด ได้แจกสลากพัด บรรดาคนตี้เป๋นลูกศิษย์ หรือว่ามาถามดินฟ้าอากาศจากนางยักษิณี ก็ทำโดยนางยักษิณี ก็ปากั๋นทำสลากพัด จึงได้มีประเพณีตานสลากพัดตั้งแต่หั้นเป๋นต้นมาศรัทธา ส่วนใหญ่ก็จะตานอุทิศไปหื้อกับญาติตี้ล่วงลับไปแล้ว เป๋นเหมือนกับเปตพลีนี้เหมือนกั๋นเนาะ เดือน 12จะ เปิ้นฮ้องว่าเดือน 12นี้เป๋นเดือนของเปตพลี เป๋นทำบุญอุทิศไปหื้อญาติตังหลาย ตี้ล่วงลับมรณาไปสู่ปรโลกไปหน้านั้น ทุกปี๋คนเหนือของเฮาก็จะมีประเพณีนี้เนาะ ประเพณีตานก๋วยสลากศรัทธา โต๊ะ ตื่นเจ๊านี่มันหลับบ่จื้น มีคนนั้นบอกอาตมาว่า ท่านอาจ๋ารย์ วันหลังเปลี่ยนจื้อรายก๋านใหม่เน่อ เปลี่ยนอย่างใด สาระธรรมยามเจ๊า อู้ไปหาวไป มันตื่นเจ๊าเนาะ มันใค่หลับอยู่ เนาะ ศรัทธาญาติโยม ก็ตี้มาตี้ไปสลากพัดเนาะ วัตถุประสงค์ก็เพื่อจะหื้อจาวพุทธของเฮาตังหลายได้สั่งสมบุญ แล้วก็เป๋นก๋านสั่งสมบุญอย่างถูกต้อง เข้าสลากหากไม้เกิดขึ้น พระภิกษุสามเณร พระเณรเถรน้อย ก็เป๋นโจคเป๋นลาภของเปิ้นเนาะ เณรน้อยนี่ โอ้ บ่ค่อยได้อันฮับกิ๋นฮับตาน เปิ้นนิมนต์แต่ตุ๊เจ้านะ แต่เข้าสลากนี่เปิ้นนิมนต์หมดนะ วัดวาอารามต่างๆ เปิ้นนิมนต์หมด นิมนต์อันพระเณรเถรน้อยไปฮับอันเข้าสลาก เณรก็มักจะโจคดีหั้นนะ ต้นโจคนี่ไปตกตี้เณรเป๋นส่วนใหญ่ ต้นโจคตกตี้เณรเป๋นส่วนใหญ่เนาะ ก็ทำหื้อลูกเณรได้มีก๋ำลังใจ๋ เข้าสลากนี่เณรกา พระน้อยเณรเถรน้อยนี่ โอ้ ก็ จะมีสภาพคล่องน้อยเนาะ ได้รับอานิสงส์จากสลาก บางรูปบางองค์ได้เป๋นหมื่นนะ ศรัทธาญาติโยม เพราะอะหยัง เพราะว่าคนบ่าเดี่ยวนี้กิ๋นแต๊ตานแต๊เนาะ ตานต้นสตางค์นี่ต้นนึ่งเป๋นหมื่นๆ ก็มี แล้วก็หลายวัดหลายวาตี้เปิ้นนิมนต์กั๋นไปเนาะ ก็ทำหื้อพระเณรเถรน้อยได้มีโอกาส ได้มีโอกาสได้ฮับกิ๋นฮับตาน ได้ยิ้มแย้มแจ่มใสกั๋นละเนาะ มีก๋ำลังใจ๋ วันนี้ใผตี้อยู่ใก้ม่อนจอมพรเน่อ หรือว่าอยู่ไก๋แต่มีรถมีลาเดินทางไปบ่ไก๋ ก็ไปแอ่วหากั๋นได้เนาะ อาตมาก็จะไป จ้วยก๋านจ้วยงานของหลวงปู่ ได้เส้นก็ดี บ่ได้ก็ได้ บ่มีปัญหาหยัง จ้วยงานหลวงปู่มาโดยตลอด วันนี้ตี้ม่อนจอมพร ปี้น้องเวียงป่าเป้าปะกั๋นเนาะ ไปหาหลวงปู่แล้วก็ถ้าจะลงมาหาแม่ย่านางคำอ้าย บ่แน่อาจจะไปเถิงเจ๊าก็จะไปแวะบ้านแม่นางเหียก่อนก็บ่ฮู้นะ เพราะว่าเสร็จจากหลวงปู่แล้วจะหีบตี๋รถไปจอมตองนะ ก็เดี๋ยวจัดรายก๋านแล้วก็จะไปแล้วเนาะ ศรัทธา ออกเดินทางแล้วเนาะ ออกเดินทาง จัดรายก๋านแล้วจะออกเดินทางแล้ว ช่วงนี้เดี๋ยวขออนุญาตไปบอกขะโยมก่อนเนาะ บอกขะโยมตื่นแล้วก็อาตมาจะฮับสายแหม15 นาทีนี้ ก็คงจะพอดีกับขะโยมตี้เตรียมตั๋วเนาะ อ้าว ศรัทธาญาติโยมฟังเพลงสักแป๊บนึ่ง วนทุกท่านเข้าวัดเข้าวา ฟังธรรมใจ๋ ความดีรีบทำกั๋นไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี อ่ะ เพลงนี้มันจบสักเตื้อเนาะ เดี๋ยวจะเปิดต๋อนท้ายรายก๋านหื้อแหมกำเน่อ อ่ะ ศรัทธาญาติโยม ได้เวลาโทรมาได้ละเน่อ 0808844173 0808844173 0808844173 อนุโมทนาบุญขอบคุณศรัทธาตี้ติดต๋ามตางเฟซบุ๊กไลฟ์เน่อ แม่ศรีธร เปรมจิตนะ แม่ครูยานะ แม่ครูธัญญา โยมปี้พิมมาลานะ พิมมาลาบ้านนั้น บ้านป่าสักเนาะ ป่าสักบ้านเอื้อม มนตรี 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 กราบนมัสการข้าหลวงพ่อ บ่ใจ้มนตรี มิน แม่จิรพันธ์ โมป้อ แม่สิรินทิพย์ น้องสมจิต น้องสมจิตเป๋นเจ้าภาพกระเบื้องหนึ่งกล่อง ตุ๊ปี้ขวัญร่วมบุญกระเบื้องมาแหม 500 บาท สาธุเน่อ เจริญปอน เอาแม่ครูโทรมาโลด วันนี้ฝนตกก้านี่ นมัสการเจ้าท่านมหา เจ้าโยมแม่ ติดต๋ามฟังอยู่เสมอนะเจ้า เจ้าอี่แม่ ได้สาระเกี่ยวกับสลากพัด ได้ความรู้เพิ่มเติมแล้ว สาธุ แม่ก็ตั้งใจ๋ฟังท่านมหา ท่านพระอาจารย์ทุกองค์ทุกรูป ตี้ท่านมาเผยแผ่สารธรรมทางวิทยุนะเจ้า เจ้าแม่ เจ้า มีความสุขเนาะ ในอันร่มกาสาวพัสตร์ของท่านมหา ติดต๋าม เจ้า แล้วก็มีความชื่นอกชื่นใจ๋ในภารกิจตี้ท่านได้ทำโดยตลอด แม่อาจจะเขียนกลอนนักไปหน่อย จะไปรำคาญเน่อ เป๋นประโยชน์ เป๋นประโยชน์แม่ เปิ้นไปไหนก็โตยเปิ้น แล้วก็ เจ้า เจ้า อนุโมทนาบุญโตยเปิ้นด้วยกลอนเนี่ยจ้ะ เจ้า ดีแล้วแม่ นะ กลอนของอี่แม่น่ะ เออ ตี้กั๋นเนี่ย แชร์ไปตวย อาตมาก็แชร์ไปตวย แม่มีความสุขในก๋าน อย่างให้ความสุขแก่คนอื่น จ้ะ จ้ะ เป๋นวิทยาทาน ความสุขแม่อะค่ะ ของแม่เป๋นได้สองอย่าง เป๋นวิทยาทาน เป๋นธรรมทานตวย เจ้า สาธุนะแม่เน่อ บุญฮักษาแม่นะ สุขในร่มกาสาวพัสตร์นะเจ้าท่านมหา เจ้า สาธุเจ้า สาธุเจ้า อ่ะ ปี้น้องดอยสะเก็ดมาแล้ว แม่ย่านวล ยอดคำปัน เจริญปอนแม่ เจ้า ไหว้สาเจ้า วันนี้จะมาม่อนจอมพอก่อเจ้า เจ้าแม่ ไปม่อนจอมพอ เสร็จแล้วก็จะไปจอมทอง เดินทางแหมละเนาะ เดินทาง ยากเลยล่ะ เออ นั่นแหละ เอ้ยแม่ ดีก่ะ มีคนขับรถเขาอัน บ่อิดบ่อ่อนหยัง บ่อิดออด จะไปไหนก็ไป เจ้า เจ้า สาธุเน่อ ขอบคุณแม่นะ เจ้า เจ้า แม่นวล ยอดคำปาน ดอยสะเก็ดนะ เจียงใหม่ เจริญปอน บ้านห้วยเลียน อ๋อ ปิดไปละ ขอบคุณแม่ครูเกษณีนะ ชัยเทพ แม่ย่าเล็ก ปวลี อินสุวรรณ กราบไหว้สาฟังอยู่เจ้า ตื่นเจ๊าลู่ แม่พิสมัย ศรีเทพธำรง กราบนมัสการพระอาจารย์ สาธุเจ้า อำพร ทิอิน อำพร ทิอิน จากสันกำแปง สาธุเน่อ โยมน้องสมจิต อินทรวิจิตร ด้วย เจริญปอน เจ้า สวัสดีเจ้า เจ้าแม่ เออ เปิ้นมีสลากแล้ว บ้านแม่ก็จะมีกฐิน กฐิน วันตี้ 10 พฤศจิกา เออ 10 พฤศจิกาเนาะ สาธุเน่อ กฐินพฤศจิกา 10 นี่มีหลายวัด หลายวัด หลายวัด จะได้เงินมาสร้างอันซุ้มประตู๋หื้อมันแล้วนะกะ สาธุ ก่อยเยียะก่อยสร้างกั๋นไปเนาะ นะเจ้า สาธุ เจ้า สาธุ สาธุเจ้า ก็ฟังกู้ต๋นกู้องค์ จ้า ดีละ เอ้า แม่อุ๊ยอิน แม่สาบสะเมิง อัน ต้านร่วมบุญมัน กระเบื้องบอกเมื่อใดแม่อุ๊ยยังบ่ฮู้อะ โอ้ ก็บอกตะกี้ลูก ก็บอกตะกี้บ่ได้เนี่ย ก็ได้ว่าหลายวันแล้ว เออ คนอื่นเขาฮู้หลายวันอะ แม่อุ๊ยอินก่ำลังฮู้วันนี้ เอ๊ะ ก็บอกว่าได้ยิน ก็คนในพื้นที่นี่เขาฮู้ ว่าเขามาแอ่วนี่อะ บอกเขา แล้วก็บอกว่าเดี๋ยวแล้วน้ำท่วมแล้วก่อน เดี๋ยวก่อยเล่าหื้อฟัง ก่อยบอกหื้อฟังเอกอะ ก็ถือว่าก่ำลังประกาศวันนี้เนาะ สำหรับคลื่นสีขาว มาครบแล้วเนาะ โอ้ ได้กี่กล่องนี่ 12 กล่องอยู่อะ ขาดแหม กล่องเต้าใดอะ 100 ฮะ ถ้าอี่แม่นี่กล่อง 300 ถ้าคนอื่น 200 อันนั้นแม่ ตลก ก้าคนปู่ด้วยก่ะ โอ้ ก้าคนปู่ ตลก เหรอ เออ ก้าตุ๊เจ้าปู่เหรอ จะเอากล่องนึ่งเนอะ ฮะ จะเอากล่องนึ่งเนอะ เออ 300 นะ กล่อง จะอุทิศหื้อป้ออุ๊ย ป้อหม่อนอุ๊ย หนานอุ๊ด เออ เดี๋ยวก่อน แม่ หนานอุ๊ด ป้อหนาน โอ้ย ครับ นึ่งกล่องเนอะ เจ้า 200 นึ่งกล่อง 300 เขาก็โอนตังค์หื้อเนอะ เจ้า เจ้า เถิงบอก เฉพาะอี่แม่คนเดียวพิเศษ 300 นะ ขอบคุณแม่จิรพันธ์ โมปอเนอะ นะ ได้ติดต๋ามรับฟังรายก๋านกั๋นอยู่ โอ้ แม่บุญนัก วุฒิเดช สายหลุดไป โทรมาแถมใหม่ แม่บุญนัก วุฒิเดชเนาะ ก็บอกกั๋นเล็กๆ น้อยๆ ไป ศรัทธาญาติโยม เจริญปอน โยมป้อตื่นแล้วลูก ครับ ไหว้สาครับ อาจ๋ารย์ลูกครับ ผมติดต๋ามรับฟังอยู่เน้อ ชัดเจนดีเนาะ โอ้ ขมวนดี ตุ๊เจ้าอันเมืองน่านสองต๋นเนี่ย เขาอัน ครับ เขาติดใจ๋เดี๋ยวนี้ เออ ครับ ดีนะเนาะ หลวงป้อต้านพระครูสุจินนันทกิจอ่ะ ครับ ครับ เออ ก๋ำลังใจ๋ตุ๊ลูกนะครับเน้อ ขอตุ๊ได้อยู่เย็นเป๋นสุข เป๋นโพธิ์ร่มไทรแก่ป้อแก่แม่ป้อต่อไปครับเน้อ ฮักษากั๋นดีนะ ตุ๊ลูกครับ เออ ป้ออายุมั่นขวัญยืนเน้อป้อเน้อ ครับ วันนี้ป้อจะไปเยี่ยมน้องโรงพยาบาลน่านครับ โอ้ เนี่ย เหมือนกั๋น วันนี้จะเข้าโรงพยาบาลจอมตองเหมือนกั๋น ครับ ไปเยี่ยมโยม รถยนต์น้องก่ะ โอ้ ปลอดภัยดีอยู่ก้าป้อ ครับ เออ ยังดีแล้วนะ ว่าจะไปรดน้ำ ไปอันเป่า ไปหยัง ไปอิด ไปเฝ้า เออ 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 ดีละ ดีละ อนุโมทนาบุญกับป้อตวยเน้อ ครับ ไหว้สาครับลูกครับ สาธุ ป้อนันประเสริฐนี่ โอ้ เป๋นเฒ่าแก่ของอัน คนเฒ่าคนแก่ของเมืองน่านนะ สาธุแม่ เจ้า ฟังอยู่ตั้งแต่แรกแล้วเน้อ เจ้า ฟังตุ๊เจ้าเมืองน่านก็ม่วนเนาะ นั่น วันนั้น โอ้ คนติดใจ๋กั๋นนักหนา หลวงป้อพระครูสุจินต์น่ะ โอ้ นั่นเนาะ ติดใจ๋ สุจินต์นันทกิจ เดี๋ยววันอังคาร เดี๋ยววันอังคารนี่เอามาแจมแหมสักหน่อยก่อน เออ เอามาเต๊อะ จะฟังเน้อ เออ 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 ฟังทุกรูปทุกต๋นทุกองค์ พระอาจ๋ารย์ วันอังคารนี่จะ พระอาจ๋ารย์ก็เก่งแต๊ โอ้ เป๋นร่มโพธิ์ร่มไทรหื้อหมู่ศรัทธาหมู่ อันผู้เฒ่าผู้แก่ เจ้าแม่ อายุมั่นยืนยาวเน้อ อยู่เต๊อะ สาธุ หมู่ศรัทธาหมู่เฒ่าหมู่แก่ฟังตลอดอะ เจ้า ได้ก็โทรหายายว่าหาโทร เปิ้นติดต่อได้ เปิ้นอู้กับ อันนั้น คือมาจากบ้านแก่ ซึ่งบ่มานี่กะ ว่าเดี๋ยวไปกะ ไปกะ เดี๋ยวมีโอกาสก็ไปอยู่เนาะ เจ้า ข้าวสลาก ปี๋นี้กิ๋นข้าวสลากเน้อ เออ วันตี้ตะหื้อ เดี๋ยวจะไปลักกิ๋นได้ไป เออ ใค่หื้อมาพอแต๊เนาะ เออ เออ เดี๋ยว วันตี้ตะใด วันตี้ตะใด ถ้า วันเกี๋ยงเป็งเนี่ยเจ้า เป็ง เกี๋ยงเป็ง เกี๋ยงเป็ง ก็คือวัน ตุลา อ๋อ เกี๋ยงเป็ง ตี้ 15 เจ้า เอิ้น 15 ค่ำ 15 ค่ำ โอ้ ตุลานี่งานนักเหียนี่ เออ มันนั่งตัดกั๋น มันตัดสลากหักไม้ ตัดกฐินตวยนะกะ ตุลาน่ะ โอ้ เออ บ่แน่ใจ๋ บ้าน นะ บ้านกองหวกกะ ตี้พระครู อัน จื้อเปิ้นหยังเปิ้นน่ะ มันนี่ ศพจางพระครูบุญมาตี้พระครูตำบลนั่นกากิ๋นน่ะ เปิ้นจะกิ๋นกั๋น แก๋งเป๋งก็วันออกวรรษาพอดี บ่ใจ้กะแม่ เจ้า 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 อ๋อ อันออกพรรษาพอดี ออกพรรษาพอดีนี่ไปไหนบ่ได้สักแห่ง โอ้ ตรงกั๋นหมดเนาะ เจ้า เจ้า อ่ะ สาธุแม่นะ ฮับสายอื่นก่อนเน่อ เจ้า เจ้า บุญฮักษา เจ้า บุญฮักษา สาธุ สาธุ เจริญปอน ตังใดจ๊ะ เจ้า ไหว้สาเจ้า โอ้ แม่น้อยกาดนัด นาทีไปตันก่อเจ้า วิญญาณ เอ้า ได้ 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 เอา ดีมาก เอาเลย เจ้า เพราะว่าวิญญาณอันขอเขาสี่ตอนผ่านไปแล้วนะเจ้า ได้ ได้ เจ้า บ่ต้านหื้อข้า หื้อมันฉิบหาย หิหานได้ ขึ้นศอกลงวา โลกปายโลกเก่า หื้อเข้ามาหา เปติโลกา หื้อมาวันของ หื้อผิดโภกั๋น ญาติปี้น้อง เมินโซ่ตี้ก้องไว้เน่อ จักไปตังใดตกใต้ออกเหนือ หื้อปะหื้อเจอเคราะห์ฮ้าย ขี่รถเครื่องไปสะแหลบจ๋นต๋าย เจอแต่เคราะห์ภัยหลายๆ เน่อเจ้า โรคตี้ตกค้างโควิด-19 ติดลงปอดเจ้าต๋ายไป ได้ทรัพย์สมบัติได้ไปจาดหลาย ตึงโสนลำไยนาไฮ่แถมเจ้า บ่ฮู้บุญคุณ บ่ต้านของเขา บ่แตนคุณเจ้าก๋านนาย บ่อยากถูกแจ้งลูกหลานตังหลาย ไปลืมเนินนาย หื้อต้านของเขา เดือน 12 เป็งครบแล้วเน่อเจ้า หื้อต้านของเขาเน่อเจ้านายเฮย เจ้า เลิกกราบกราบพร ไหว้สักตอนนึ่งเน่อเจ้า ไหว้สาเจ้า โอ้ สาธุโยมแม่ อ่ะ เอามาวันอังคารก็ได้เน่อ วันพูก ตี้เหลือนั้น สาธุขอบคุณแม่น้อยกาดนัดนะ มีกำคมบทกวีมา อ่ะ ขอบคุณทุกสายตี้โทรมา เอ้า มาแหมสายนึ่ง ฮับแหมสายนี้จะลารายก๋านเน่อ 7758 เอ้า อัดกำเดียวหายแซบ ฮัลโหลเจ้า เออ นั่น ดักฟังกั๋นกะ สาธุ ฮัลโหลเจ้า สาธุ ได้ยิน ได้ยินว่าเจ้า เจ้า ว่า อันนี้จากสันป่าตองนะเจ้า เออ สันป่าตอง สาวสันป่าตอง อ่ะ อี่แม่หยัง แม่หยัง โอ้ ยายฟังมาตลอดนะเจ้าเนาะ บ่ได้เบอร์โทรตะกี้ โอ้ ก๋ำลังได้ละ ก็เลยจดได้ โอ้ โด เออ แม่หยังนี่ อยู่วัดพระเจ้าตนหลวงครูบาอินทานะเจ้านะ พระเจ้าตนหลวงเนาะ เจ้า ครูบาอินทาเปิ้นก็เสียละ แต่ว่า ครูบาอินทา ยายไปอยู่ เนี่ย เจ้า เออ อี่แม่หยัง แม่หยัง ฟังท่าน หยังก็เจ้า แม่จื้อหยัง แม่จื้อแม่เครือวันเจ้า โอ้ จื้องามเหียนี่ หึ เออ แม่เครือวัน อันจื้อเล่นก็จื้อแม่น้อยนะเจ้า อ๋อ แม่น้อยก็ เจ้า จื้อแม่น้อยเจ้า มีเครือวันหลายคนตี้เฮาฮู้จักนี่นะ เออ แม่เครือวันนั่น นี่ก็มีเนี่ย ตังลำปางนี่ นี่แม่เครือวันนามสกุลอะหยัง พวงมาลัยเจ้า ดู โอ้ อยู่สันป่าตองเจ้า สันป่าตอง วัดพระเจ้าตนหลวง วัดไชยมูล เออ ตำบลแม่กานะเจ้า อ๋อ วัดไชยมูลกะ เจ้า บ่ใจ้หลวงป้อพระครูอันสังวรศิลาภิรักษ์กะ เจ้า วัดเดียวกั๋นนะกะ ก็ฟังหมดอะเจ้า แต่ทีนี้อัน ใค่ได้เบอร์ท่าน แล้วก็อันเจ๊าเนาะ ยายก็ลุกเปิดไฟไว้อะ อันมันจดบ่ตัน หล่นมาเอาปากกา เออ หล่นมาเอา เจ้า ปากกา อัน กดมือถือก็ได้จดไว้ แล้วก็ขอละอ่อนเมมมาเจ้า เมมคนเดียวก็บ่ได้เนาะท่านเนาะ อ๋อ เจ้า โอ้ วันหน้ามีโอกาสจะไปแวะแอ่วหานะท่านเนอะ สาธุเจ้าแม่ ได้ร่วมทำบุญ วันหลังก็โทรมานอกรายก๋านก็ได้เนอะ วันนี้ในรายก๋าน เจ้า ถ้าจะอู้กั๋นบ่เอี้ยะเนาะ บุญฮักษาแม่นะ เจ้า เจ้า สาธุเจ้าแม่ สาธุเจ้า บุญฮักษาเจ้า เจ้า หวัดดีเจ้า อ้าว แม่ถนอม นามวงศ์ ขอปั๋นปอนก่อนเนอะแม่เนอะ อ้าว แม่ถนอม นามวงศ์ ขอปั๋นปอนก่อน อายุ วัณโณ สุขัง พลัง อ้าว ศรัทธาญาติโยมทุกท่านทุกคนเนอะ อ้าว แม่ถนอมว่าเลยเจ้า เจริญปอนแม่ถนอม แม่ถนอม โอ้ กราบนมัสการเจ้าค่ะ จ้า แม่ วันสุดท้าย ท่านเจ้าขา วัน